한순간의 말실수로 큰 후회를 해본 적 있으신가요? 어떤 말은 평생 지워지지 않는 상처를 남기기도 합니다. 석가모니께서는 이런 지혜를 남기셨습니다. 벙어리처럼 침묵하고 임금처럼 말하며 눈처럼 냉정하고 불처럼 뜨거워라. 이 말은 무엇을 뜻할까요? 필요할 때는 침묵을 지키며 말을 해야 할 땐 신중하게 차가운 이성을 유지하면서도 뜨거운 열정을 잃지 말라는 뜻입니다. 삶에서 침묵이 필요한 순간을 알고 신중하고 따뜻한 말을 건넬 줄 아는 것. 이것이 곧 우리가 행복과 평화를 얻는 길입니다. 오늘부터 말의 힘을 다시 한번 생각해 보세요. 말과 행동의 지혜가 필요하신가요? 지금 바로 구독하시고 함께 성장해 보세요.